서로 이쪽. 이거 잡자. 오토바이 소리도 나. 얘네 예, 제 언덕에 섰다. 쉽지 않아. 반대쪽 내려가면. 자기장 안에 들어와서 서겠다. 아, 저쪽 간다. 쪽. 행시. 파란색 핀가요? 쟤네 아마 오토바이 타고 멀리서 와갖고 치유할 거야. 치유할 때 잡아야 되는데. 저 팔각정 앞에 내렸어. 예. 삼토바이 팔각정에 내렸어. 예. 쟤 털고 또 일로 올 것 같긴 한데. 팔각정에 내렸다고요? 팔각정에 삼토바이 한 대 내렸어. 여기 돌아다닌다. 오토바이 소리 또 나. 크게 나왔다. 얘 하나 기절시켰어. 그럼 이제 못 가겠지? 하나 둘 다 기절? 요 집에 있어요, 집에. 집. 올라온다. 얘 개피. 자, 바로 킬. 나이스 볼. 좋아. 우리 부자야. 우리 부자야. 구상 없으신 분 가져가세요. 여기 8개인데 내가 3개 다시 내려놓을게. 여기 뭐 보정기에 개머리에 소음기에 뭐 별거 다 있다. 카고팔 있다. 얘. 탄도 많고. 800 카고팔. 카고팔? 저 미니 버릴게요 그럼. 400 하나 써야겠다. 오케이. 400도 많네. 됐다, 부가 됐다. 보정기 있는데 찢어도. 이렇게 AR 본적 있어요? 예, 걔만 예, 먹었어요. 인포 있네. 써버려야겠다. 어딨지, AR 보정기. 우리 다음원도 멀진 않네요. 부자야. AR 보정기 어딨어요? 내가 하나 줄게. AR 아, 보정기 예. 저 시체. 여기 써있어. SR 소음기 같은 거 없지? 위에다가 배율 8장 끼고 아, 예. 버리고. 머리판이. 우리 멀진 않네. 개머리판 여기 있어요 형. 여기 있네, 여기 있네요. 여기 시체. 개머리판 있어요 이 시체. 정말 다 봤는데. 네, 가십시다. 안 보이지? 부자다. 안 보여요? 두 번째 집. 안 보여요 형? 내가 주워서 꺼내줄게. 서서 따로 드려야 되나? 아 노안 진짜. 기다려요 형. 기다려요 형. 어우씨, 눈이 침침해. 제 빼서 드릴게. 여기다 떨굴게요 형. 여기. 미니 있을까? 아니야, 미니 낫다, 지금. 잠깐만, 아까 소음기 있었잖아. 소음기 있으면은 내가 챙겨. M16이 낫지. 가십시다. 18명 남았네요. 미라 핀집 줘. 근데 원까지 붙여주는 것 같아. 부자가 돼버렸어. 인생 한 방이지. 개 놀랬겠다 얘네 진짜. 이게 오토바이나 차 타고 자기장 가생이에서 치유하면 적골난다고. 여기 앞에 있지 않을? 이게 안 털렸는데? 이쪽 말? 받아라. 님들아 여기 안 털렸어요. 이거까지. 와 한방에 개부자 됐네. 어디냐? 팜.
안돼요. AR 소음기 지금 써요? AR? 이거 쓸래? 네. 형 안 쓰시면 저 쓰세요. 아니 세컨총에 끼워놨지. 쓰세요. 저도 세컨드에 쓰려고 그랬어요. 소- 그냥. 소음기는 세컨총 단발로 써야 돼, 저격용으로. 뒤에 소리 난다. 쟤네 일로 오겠다. 쟤네 잡아야 되는데. 저 올 때까지 숨어 있자. 가까이 오면 잡게. 잠깐만, 나 문 닫고 와야겠다, 그럼 저기. 아이씨, 뭘 닫냐, 씨. 쟤 자기장이 때문에 이제 뛸 거라고. 자기장, 경기장 밖 사망 떴는데? 우리 좀 머네요. 개멀어. 아니야. 아까 이쪽 라인에 다시아가 있긴 했는데 지금으로서 최고 좋은 자리는 여긴데. 노란핀. 가입시다. 제 자기장에 죽은 것 같아. 경기장 밖 사망 하나 떴거든? 팜 언덕으로 올라가야 되겠어요? 이쪽 언덕 이용해야 될 것 같아. 그럼 팜에 있는 가는 애들이랑 방향에 총소리 나요. 싸워야 돼, 쟤네랑 한번. 뚜벅이라 어떻게 방법이 없다. 오른쪽에 나와. 안 그래도 그쪽 다리로 갈까 했는데 그쪽에도 계속 싸워서 어차피 똑같은 것 같아서. 그럼 팜으로 가는 게 나을 것 같아, 싸우기가. 다시야 저거 새거 살아있는 거 있고 오토바이 2대 있는데 여기? 아니다. 그냥 가자. 뚜벅이 하자. 오토바이 2대 엎어진 거 보이지? 다시하고. 네. 나 안 돼요, 4명이서. 그냥 가자. 가자. 올라가게 못 움직일 것 같아. 앞에 싸우네 계속. 가까워. 나 빨라지는 것 같아. 저기. 전봇대 뒤에. 손전탑 있어요. 송전탑 뒤에. 쏠까요? 아니 좀 더 가서 확실하게 죽일 수 있을 때 써야 돼. 지금 쓰면은 못 달라붙어 우리. 쟤네 우리 모르거든? 우리 뒤치기로 가자. 네. 쟤네 간 거 그대로. 전 여기 바위까지만 뛸게요. 쟤네 베란다에도 있고 베란다 애들이랑 지금 싸우고 있는 거거든? 여기서 돌아야겠다. 쟤네 자기장 때문에 뛰쳐나올 거야 이제. 한 명은 아까 저 이동하는 데 있잖아. 미라야 봤지 아까? 뒤로 잡아. 미라야 네가 뒤를 못 잡아. 봤어요. 누구야 쏘지마. 누구야 만두 형이 쐈어. 뚝배기 날렸죠. 킬. 사선데? 한 놈 있었네? 아니야 제가 쏘던 놈이 있어. 그 밑에 그 밑에 둘 찾았다. 셋이다. 바로 앞에, 바로 앞에. 한 명 기절. 저 끝에 다 죽인 거야? 기절 아니, 죽인 거지. 이 집안에 하나 있다. 이 집안에 내 집안에. 얘 나와야 돼. 킬. 나왔다. 나이스. 14명. 가자. 안돼. 오른쪽으로 뛰어야 돼. 오른쪽에서 저 집에 붙어야 돼. 이거 저쪽 옥수수밭 개활지라. 아니면 이쪽으로 올라갈까? 언덕으로 저 집 쪽으로? 밀타? 여기서 총소리 났어요, 형. 근데 여기서 지금 가는 방향에서 아까. 그러면은 오른쪽으로 우회할까? 근데 오른쪽도 총소리가 나서 계속. 오른쪽으로 가자. 핀 걷어 그럼 다시. 저 차 보이냐? 우리 쪽 온다. 우리 쪽 응. 온다. 오면은 차 폭파시키자. 좀 더 붙었을 때. 하나. 이거 봤다. 아니야 못 봤어. 치유하러 온 거야. 아니야, 내렸어. 하나 기절. 쏴줘. 내가 달라붙을게. 오케이. 살리고 있나 보다.
내가 수류탄을 깔렸거든? 여기 지금 여기서 총소리 나요. 지금 파란핀. 둘 다 죽었는데, 딴 놈이, 멀리 있다. 딴 놈이 쐈네, 여기를. 도끼하고 도끼 미리하고 20초요. 그 파란핀에서 쐈을 거야. 파란핀에서요. 올라와야 돼. 붙어야 돼. 팀만 파란핀 2층에 창문에 있다. 기절. 기절이야, 2층에. 자기장 오는데 붙어야 되는데. 어, 바로 뒤야. 일단 붙어 볼게요. 음. 들어가진 않고. 불안하다, 씨. 베란다에 있을 거야. 그래도 가야 돼. 이 집에 있거든요, 지금? 그 집에 있어. 아닌가? 아닌가? 맞나? 맞아, 그 집에 내가 기절시켰어요. 너무 아프다. 빨리 가자. 있어, 집 안에 있어. 들려. 얘네만 포위하자, 일단. 딴 뒤에서 애들이야. 쏴요. 뒤에서야 뒤에서. 일단 안으로 돌아와. 일단 안으로. 안 했네, 씨. 없어. 있어요, 위에. 치기 치게 있어요. 됩니다. 네. 아유, 연막을 깠네, 씨. 밖에서 우리. 저 그지 새끼들 저거, 씨. 얘는 못 내려올 텐데, 이거. 안 가가지고 아니죠? 창밖 어디에 내려? 야, 우리 저기를 어떻게 붙냐? 큰일 났네. 기절. 저 내가 뛸 2층 게 있다. 올라가서 뒤치기 할까? 가자, 그냥. 얘네 UAG 있어. 이거 타고 가면. 죽였다. 잡았다. 형, 저 일로 갈게요. 야, 하나 더 있어. 하나 더. 기절. 잡았어. 자기장 가야 돼. 그냥 치유 못해 저거. 네. 빨리 타. 빨리 타. 형, 저 해방가로 뛸게요, 일단 저는. 나 그냥 간다 그럼. 차 타고. 뒤에 쏜다. 진짜 가야 돼. 예. 뒤에서 뛴다. 쏜다. 쏜다. 뒤질 뻔했네, 씨. 특배 날아갔네. 저 핀 채울게요. 내가 아까 기절시킨 경기장 사망했고 요 집에 둘. 만두 형. 아까 차 타지. 그런 걸 왜 안 뛰지? 방금. 이 3층 집에 3층에 둘 있다. 내가 있는데? 어. 건너편? 3층 집 한 번 더 걸쳤어 지금. 저 붙을게요. 쟤네 지금 내 2번 기절시켰거든? 잠깐만. 형, 여기 자리 엄청 좋아요. 안 가도 돼. 안 가도 돼. 우리 무조건 이거 네. 치킨이다. 잠깐 4명 남은 거거든? 3명 남았어? 만두 형을 죽인 애는 어떻게 됐지? 걔 안 뛰었어. 걔안 쪘어. 얘 죽었어. 야. 걔 자기장 포기했을 거야 아마. 일단 양각 잡고 있다가 우리 자리 개꿀이거든 지금? 슈가가 이제 건너와야 되는데 만만히 다 고기 방패 막판에 걔네 3명인데 3인가 보다. 2층 쟤 지금 셋 중에 한 놈은 기절시키면 아마 바로 죽일 거야. 3번째 기절이라. 하나는 그 옆에 주황색 집 있지. 거기서 소리 났다. 주황색 쪽 집에서 2대 1이네. 3대 2대 1이다. 한 나이샤. 나이스. 아이 씨 연막이네. 킬 라스트 하나. 치유하는 거 잡았어. 나도 붙는다. 라스트 하나야. 저 연막 쪽에, 연막 확인해보는 거죠? 쟤 낙하 있어. 낙하. 주황색 집 낙하 있어. 확인. 빨간 지붕.
오. 아, 야, 뚜벅이로 어디까지 걸어온 거야, 이게. 막판 재밌겠네.